আমরা এখন কালীবাড়ি বাজার এই যে পৌঁছে যাচ্ছি, আর 2 মিনিট পর আমরা সেই স্থানে পাড়া দেব। বিসমিল্লাহ বল, বিসমিল্লাহ বলিয়া আমি শুরু করলাম ভাই। ও, হ্যাঁ, কোনো লেখা আছে সামনে বাজার, সামনে বাজার। ঠিক, ঠিক, ঠিক। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমরা কালীবাড়ি বাজার এসে পৌঁছে গিয়েছি। সো ভিউয়ার্স, এই মুহূর্তে আমরা আইছি আপনাদের সবার পরিচিত বাজার, কালীবাড়ি বাজার। সো ভিউয়ার্স, কালীবাজার বাজার আমরা আইছি। আপনারা দেখছইন যাত্রাপথে অনেক সুন্দর সুন্দর দৃশ্য দেখানোর চেষ্টা করছি, আপনারা দেখছইন। সো আশা করি সম্পূর্ণ ভিডিও আপনারা দেইখা একটা কমেন্ট করবা। আর কিন্তু কোনটা কওয়ার নাই আপনারে, কারণ ইদানিং আমার কিছু কমেন্ট আর না, আপনারা কররা না। গত যে কিলা কমেন্ট করতা, এখনো কিন্তু কমেন্ট কররা না। সো আশা করি কমেন্ট করবা, আর ভিডিওত লাইক দিবা, শেয়ার করবা, সাবস্ক্রাইব করবা। পরবর্তী ভিডিও দেখা অপেক্ষা থাকা, সম্পূর্ণ কালীবাজার তুলে ধরমু আমার নেক্সট ভিডিও। যেহেতু আমরা এখন আইছি, তো হুট করি সবগুলা সম্ভব না, আগে আমরা পরিদর্শন করমু, তারপরে আমরা কালীবাজার বা অন্য একটা ভিডিও তুলে ধরমু। সো আপনারা পরবর্তী ভিডিও দেখা অপেক্ষা থাকা, এই পর্যন্ত ভিডিও এখানে শেষ। আসসালামু আলাইকুম।